পৃথিবীর বুকো সব জাগাত হকার আছে, মাছ তরকারিত ছাড়া কুনু হকার নাই। হকার কাকে কয়? কসমেটিক, জুতা, কাপড়, ওগুলা দিয়া কয় হকার। মাছ তরকারি তো আপনার এলাকার বাজারে বাজারে পাইবা আপনে, পাইতা না নি? মেয়র সাবে কউক্কা, ডিসি সাবে কউক্কা, আইয়া দেখউক্কা আমরার অবস্থা কিতা। ইনো মেঘ আইলে আটু পানি অই যায়, গলা পানি অই যায়। তো ইখানো তো মানুষ বইতো নায়। আমরারে যেলা পারইন সুন্দর করি বিকাল 5টা পরতনে বা 6টা পরতনে আমরারে একটা সুযোগ দেওয়া অউক। ওটা আমি আবদার কররাম আর কি, যে আমরার বউ বাইচ্চার বদদুয়া নিবো এসে যদি না দেয় আর কি। তো সিটির প্রশাসনর এই যে ধরনর একটা পদক্ষেপ, আমরারে এই তিলে তিলে মারার চাইতে আমরারে লিস্ট করিয়া নিয়া একজন একজন করি একবারে কমিটির থাকি যা আছে সব নিয়া মারিলা, বুঝছইন নি? আমরার আর কওয়ার কিচ্ছু নাই। যতই ঝড় তুফান আয়, গরিব মানুষর লাগি অয়। গরিব মানুষ কিভাবে বাঁচতো, প্রশাসন ইটা বিকল্প কোনো চিন্তা ভাবনা করে না। একটা বিকল্প সুন্দর একটা পরিকল্পনা নিয়া যদি একটা কাজ আগুয়াইতো, তা অইলে গরিবগুলা বাঁচার একটা রাস্তা অইলো। এখন দেখিয়ার ইটা যে ধরন যে পর্যায়ে গেছে, ইটা মনো করউক্কা গরিবর উপরে একটা অত্যাচার, জুলুম, নির্যাতন শুরু অই গেছে। আমরা রাস্তার যানজট সৃষ্টি করবার কোনো মানে পক্ষপাতী নায়। রাস্তাঘাট যানজট থাকতো, ইটা আমরা চাই না। রাস্তাঘাট সুন্দর থাকতো, পরিষ্কার পরিচ্ছন্ন থাকতো। আমরার দাবি আছিল যে 5টার পরে বা 6টার পরে আমরা গরিব মানুষ ঘন্টা দেড় খান যদি আমরা একটু ব্যবসা বাণিজ্য করতাম পারি, জাগা 1.5-2 ফুট জাগার উপরে, তা অইলে আমরা মনো করউক্কা আমরার পরিবার পরিজন লইয়া আমরা চলতাম পারমু। আজকে এক সপ্তাহ অই গেছে, দেখউক্কা রাস্তাগুলা তো পড়িয়া রইছে, আমরার কোনো ফুটর বা এই বর না। আমরার পরিবার ফ্যামিলিগুলা কিভাবে চলে, প্রশাসন তো ইটা আমরারে খবর নেয় না। আজকে দেখউক্কা বিগত 60 দিন অই গেছে আমরা এই লালদিঘির পার আইছি, অখন পর্যন্ত তো কেউ একটা জিকা করতো আইয়া যে তুমরা কিভাবে আছো, কিভাবে খাইরায়, কিভাবে তুমরা চলরায়। অখন পর্যন্ত একটা গেঞ্জি যদি কেউ কইতো ভাই কত, তো কইতাম পারলাম না 150 টেকা, 100 টেকা দাম কইলে বেচতাম পারলাম না, আওতাও নাই। তো ইনো ভাই ইতা না রে ভাই, ইনো অইলো গিয়া ই দেশটা অইলো আমরার গরিবর দেশ। বাংলাদেশর মাঝে 80% অইলো গরিব, 20% অইলো ধনী। তো এটা যত আইন অউক আর যত হোক, সব তো অইলো গরিবর মানে মরার একটা আইন। আমরারে কিচ্ছু কন, আমরার দুইটা দাবি, একটা অইলো আপনে আমরারে 5টার পরে দিতা, আর আপনে যদি 5টার পরে দেইন না, আমরার বউ বাইচ্চা লইয়া, ফিরিস্তা বাইচ্চা লইয়া আমরা রাস্তা থাকি উতরিমু, আপনারার গাড়ি আমরার উপরে নেউক্কাগি। আমরা কেউর অফিসো গিয়া হামলা করতাম না, আমরা মিছিলও করতাম না, আমরা রাস্তাত উতরিমু। শেষ। আপনারা আমরার উপরে গাড়ি নিবাগি, আমরাও মরি গেলাম, আপনারাও শান্তি অই গেলা।